竹嘛，来，今仔日带大家来参我的阿嬷阿竹嘛，对无？大家是毋是拢叫你阿竹，对无？哦，阿嬷你今年几号哈？我嘿啊，我都要，吼，互我摇哦，我摇你安尼50号。哦，阿嬷今年几号？有够戆的我50岁，哈，你妈妈几岁？阮妈妈。30。啊，无你讲你几号啊？你妈妈60外了呢，系啊。总这啊嘛60外了呢，嘿啊我50岁，俺敢丢？无啦，你看开咱50岁啦。哦，阿嬷，我问你哦，即碗即碗号做啥物？哈，即碗号做啥物？即碗你讲即碗号做排骨无？排骨无吼？好，啊你个食看卖呢？我等下来食吼。你也都食看卖呢？哦，好，个来这吼，这碗头仔来即块吼，碗头仔来即块你无甲食好完的，即块号做啥？这个鱼啊，河啊。哦。你要烤我？我要甲你考，这是阮即摆为。那老师啊，我嘛敢若阿成啊。我来外公嘛，敢若剩我即个阿竹啊，外妈还搁伫咧尔。我足想要学伊海口腔的，毋过细汉较汉的，甲阮阿嬷斗阵，然后怎较学无着安尼吼。好，安尼感谢各位观众朋友。This is Ahwasa, the Taiwanese pub riser. This is Ahwasa, the Taiwanese pub riser who refuses Mandarin. Not making pub rice today, but happy Mid-Autumn, everyone.